床啊，这边是单人床，对啊，有鹿嘎床，有双人床啊。哎，这个床很舒服哎，哇塞，嘿呦，中不中意啊？而且你看好可爱哦，全部都是黄色的。今次拣呢个露营车，系咪觉得吓一跳啊？吓一跳啊，超可爱的，而且小小一间，设备非常的完整。嗯哼，嗱，后面啊，除咗浴室之外，仲有厕所，嗱，唔使特登出去同人哋 share 厕所，很棒哎，而且它好像有两间厕所跟浴室。今日就可以喺露营车呢度完成晒我哋今日美满啦。呢度有双人床，后面有单人床。好啦，我们今天就睡这。OK， 好啊。虽然而家咧落紧雨啊，不过咧都冇咗我哋一阵要食 BBQ 嘅欲望。刚好差不多了。今天也是忙了一整天。冇错，今日咁多活动，可以瞓个好觉咁样。好，好，咁我哋去准备一下呢个宵夜食。好。住嘅露营车就喺嗰度，呢度咧就有得食 BBQ 啦，好棒哦！呢个露营区啊，备咗好多料啊，有牛肉，有鸡肉，有啲海鲜，仲有啲菜。嗱，你想食咩先？我想吃肉，你看它的肉真的是超级大块的，你看这么大块，而且你看它的配料。有葡萄柚、洋葱、红椒、黄椒，哎，很用心，好健康咁啊！嗱，都系嗰句，烧鸡翼我自细中意食，酱肉鸡翼。非常特别的是，我第一次住在饭店里面有露营车，因为大家来饭店就想住饭店嘛。可是这边有露营车，因为住饭店的话。你们可能今天的行程结束之后呢，就会各自回房间休息。可是住露营车不一样，因为它外面会有一个共享空间，大家就是在里面整理完之后呢，可以出来吃饭啊，有时候还可以偷吃隔壁桌的菜，就是比较有人情味。我觉得这样子的感觉比较好，比较有氛围。啱啱咧就去完泳池冻冰冰啊，我哋而家。嚟到我特登 book 嘅呢間房，浸呢個温泉，仲要室外嘅。哇塞！即刻暖曬，而且還有 view， 可以更加清楚睇到呢個宜蘭嘅風景。覺得今日我安排嘅行程點樣啊？我覺得你今天安排的行程真的是非常棒，有吃有玩有喝，還可以拍很多漂亮的照片。我今天拍到超多超美的照片。值曬回票價，今次我都覺得我好中意呢度啊！又有游泳池，又有咁多呢個體驗，又好似好似去咗日本咁樣咧。我覺得成件事真係好舒服。除咗舒服之外咧，我諗唔到其他形容詞。因為真係好滿足，我覺得今日咧體驗咗好多好多嘢，仲可以嗱凍嘅又有，熱嘅又有，嗱又去浸下温泉。幾舒服。雖然咧，今日我哋係有呢個酒店嘅體驗，但係主要我哋都係瞓呢個露營車。喺酒店入邊嘅露營車係咪又有另外一個風味啊？我覺得很棒，因為你看哦，我第一次就是知道飯店裡面露營有露營車，然後除此之外，你還可以就是體驗飯店裡的設備，然後它這裡還有準備非常多的小活動，我覺得非常適合就是來這邊。两天一夜，三天两夜都不为过，感觉有超级多活动都玩不完。哦，对，可以加钱享受好多唔同嘅活动。嗱，今日咧，我哋就系享用咗其中几个。如果你下次有机会嚟咧，又可以享受埋其他嘅活动。对，你下次想要约别的朋友来这边玩，对，约一些啦啦队女孩来这里。可以 book 成家成栋 villa。对啊，包栋要包栋，好。如果唔係咧，我驚你哋啦啦隊太嘈啊，嘈親隔離唔好啊嘛。嗱，包棟就好啲啦。他們確實比較吵一點，而且他們很愛喝酒。偷爆料一下，咁我哋浸多一陣。嗱，畢竟我哋係自然系女子，冇理由直接住喺酒店噶嘛。我哋都係要翻露營車瞓下嘅。對啦，還是要回歸大自然，畢竟我們是那個自然系美少女。冇錯，呢個我哋享受一陣好啦。一陣翻去瞓覺，好，回去睡覺。